নমস্কার, মি বারো ফিরিয়া আইলু কৃষ্ণকান্ত সিংহ, দেহাদেহির হীরেনদার লগে সেকেন্ড এপিসোডে। গেলগা এপিসোড উহান আমি হাদিমেরাকেত্ত লইকরেছিলাং, কারণ নিয়ামপারা ডিগল আছিল হানতে হীরেনদার লগে থক্ক লইকরানিহান আমি নাও মনেয়া। হীরেনদার ভিতরে আরাকৌ জিনিস কিতা কিতি মাহি আছে, উতা আমি এবাকা নিকালা জিতাঙাইয়া। দর্শক আমার লগে থাইবাং। হীরেনদা নমস্কার। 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 হীরেনদা, গেলগা হানতে আমি আদাদিত লইকরলাং। হীরেনদার প্রজেক্ট প্রেমর ইথৌ পেয়া করিয়া গেলেগা, হব্বা প্রজেক্ট আহান করিয়া গেলে জিষ্ণু বারো সঙ্গীতার লগে। হীরেনদা, উহানর পিছেদে আর কিতা প্রজেক্ট করলে তা? উহানর পিছেদে ভাইটামিন, যেহান কমেডি ফিল্ম আহান, যেহান নাকি এবাকা উহান চেয়া বহুত মানু হারৌ অইতারা, কমেডি আহান করিক বুলিয়া করলাং, মলয় সিনহার প্রডিউস করিয়া। এরপরে বারো আমি দশাবতার, প্রভাসকান্তি গিরকে দশাবতারহান, উহানর মাঝে বহুত মাতিলি য়ারিখানি আছে। দাদাই মাতলে আমার সমাজ এহানর মাঝে কাঙর পালিহান, হাবি বাংলালো দিতারা, আমি এতা কনভার্ট করানি থক। অ্যাকচুয়ালি সংস্কৃত আদাদি আছে এহান। দাদাই মাতলো, তিয়ৌ লিখ, মিয়ৌ লিখিং বুলি আমি দইগিয়ে এলা উতা লিখলাং মিলিয়া। লিখিয়া ও আমি রিলিজ দিলাং। আজি যেহানলো আর কি, কাঙর পালি, কাঙর মাঝে কাঙহান আসলতে ও এলা উতা দিতারা, আমি অত্যন্ত হারৌ অইয়ার, তুষারে এলা দেছে উহানর মাঝে, জবর হবার দেছে। এ দশাবতারর পরে মি করলুতা ইয়ারৌ বুলিয়া শর্ট ফিল্ম আহান কুমকুম গিথানকর, ডাইরেক্টর কুমকুম গিথানক। কমেডিহান পাবে? না, উহান একদম ফ্যামিলি ড্রামা আহান, হুকাং আহান, মেসেজ আহান দেইতা যে, হেয়গা ব্যস্ত অইলে, মইলোক কিসাদে হিনপিতারা, উহানর গজে। উহান কম্পিটিশনে তেই দিল, গিথানকে দিয়া, সেকেন্ড প্রাইজ পেইলাং নর্থ ইস্টে। উহানর পরে মি করলুতাই, অনুরাধা পাড়োয়াল বারো ইয়র এলার ক্যাসেট আগো, সাধনা সগমর এলা আমার ঠারলো, প্রভাসকান্তি গিরকে করিয়া, এলার জাগা, এলার জাগা ভলিউম 1। করিয়া, বোম্বে দিয়া আমি অনুরাধা পাড়োয়ালরে তুষাররে দেউইলু, সাধনা সগমর লগে তুষাররে দেউইলু। এলা উতা আহানা এতাই মোর থৈগতি, যেহান ক্যাসেটত নিয়াম হিট করলো, উহান আমার বিথি সিনহা বারো তুষারে দেছিয়া। মি খালকরেছিলুতাই অনুরাধা পাড়োয়ালে বা সাধনা সরগমে দিয়া ইয়ামপারা আমার তা ইমেজ কাইতি বুলতে নিজরও নিজরগো বুলে মাত এহান কাকরুরিয়ান না, বিথি সিনহা বহুত হবা করে এলা উহান দিল, দেনার কারণে ও ক্যাসেট ও বিথির তাই আরো হিট অইল। এখন প্রভাসকান্তি গিরকর এলা যে, ইয়ারৌ কেথক নিয়াম না করি, উহান মি সুর দিলু। ইয়ারৌ চেলঠা নিয়াম না করি, মানুরাং লাস খেইতে, হারৌ হারৌ ইয়া থাকতা, হাবির বানা পেইতে। এলাহান মি ইরাইরি সুর দিলু, দাদাই ঠিক পেইল। এহানরে সাধনা সরগমরলো দেওয়া বুললো, মি দেউইলু। তেইও জবর হারৌ অইল এলাহান দিয়া, তেইর লগে চুনা আছে এলাহান। অনুরাধা পাড়োয়ালহানতো তেই হবা করে দিল। হ্যাঁ, হ্যাঁ, হ্যাঁ। এর পিছেদে মি লাস্টে লক্ষণ সিনেমা, নরেন্দ্র এন সিনহা, নরেন্দ্রনাথ সিনহা, আমার মানু জবর হবা বিজনেসম্যান। গিরকে মোরে কার্তিকর লজগর মাঝে পেয়া ডাকলো। হিরেনদা, তোর লগে ফিল্ম আহান করানি মনিয়া য়ারি আহান আহিল, তা মোর অফিসে খানি আইস বুলান, মি গেলুগা। গিয়া দাদারাং কোনো হবা স্টোরি থাইলে মোরে বাগা বুলাতে। অ্যাকচুয়ালি যত মোর ফিল্ম অর, তা মোর স্টোরি অর, এলাও মোরতা অর। মি অন্যতার তাইলে খানি হিন পাউরি। কালতে স্ক্রিপ্ট জিনিস এহান, screen play, script, এতা যেবাকা মিলের উপরে স্টোরিহান যেবাকা ইয়র উপরে, এতা হাব্বি মিলে গেলা, এতা লাই পরিপূর্ণ অর আর গিয়ে ফিল্মহান হবা অরতা। মি মোরতা হবা অর বুলে মাতুরি আনে। হয়, হয়, হয়। তে লক্ষণ সিনেমাহানর সম্বন্ধে মি নরেন্দ্র গিরকরে হুনুইলু। দাদা নিয়াম হবা অসে, মি হারৌ অইলু, এহান অকরিক বুলান্তে। গিরকে উইথিন 3 মান্থস ফিল্মহান, যেহেতু যে ফিল্ম আকে নাইলেতে ফাইন্যান্সর কারণেও ডিলে অর বা যে কোনো আর্টিস্ট প্রবলেমলো অর, ডিলে অর, 6 মাসও লাগের, 1 বছরও লাগের, 2 বছরও লাগের, উহানাত তা 3 মাসে ফিল্মহান কমপ্লিট করিল। ফাইন্যান্সিয়ালি কোনো মানে প্রবলেম নেই। ফিল্মহান অ্যাক্টরগো আহিল তাই সুব্রত বুলে নুয়া শৌগো। ইন্টারভিউত আহিল, মি ডায়লগ আগো দিলু, ডায়লগ তা মাততেই মি হারপেইলু, নুয়াগো ইয়াও থাক, কিন্তু এগো লুয়াগো। হ্যাঁ, হ্যাঁ, হ্যাঁ। উহানাতেই মি মাতলু আর কি, তা ও নরেন্দ্র চয়েস করে দিল অ্যাক্টরগো। তারে মাতলু এগো বড়িয়া। ও না, হিরোইনগো তে গার্গী পাউরি না? গার্গী কৃষ্টি, ও আসামিস ফিল্মর বা সিরিয়ালর বহুত নামকরা অ্যাক্ট্রেসগো। ওই আমার ঠারহান কিসাদে তেই ইয়ে করলো, ডাবিং করানি? উহানতে ডাবিংএতে আমার মানুই করলা, কিন্তু তেরে লিপস দেউইলাং। আচ্ছা, আচ্ছা। ও ফিল্ম উহানর মাঝে মোর শৌগো যেগো হিমাংশু, ক্রিয়েটিভ ডাইরেক্টর আছে, হ্যাঁ, হ্যাঁ, ক্রিয়েটিভ ডাইরেক্টর। হ্যাঁ, লগে সমর সিনহা, শৌগর মোর শৌগো বুলে মাতুরি আনাই, তারাং নলেজ আছে, মোর লগে থায়া থায়া, মোরে বহুত গাইড করের আর কি। গুয়াহাটির মাঝে ফিল্ম এহান যেদিন রিলিজ দিলাং, হাইয়েস্ট টিকেটর দাম আহিল 500 টাকা, 300 টাকা, 200 টাকা। মোটামুটি একদিনেই বাক্কা রিটার্ন অইল পয়সা, ডিস্ট্রিক্ট লাইব্রেরিত শো করলাং। এরপরে সিনেমাহানর হাবিত্তই ডাঙর য়ারিহান অইলতাই, আজি পেয়া আমার ঠারর সিনেমা যেতা হংকরেছু মি, সেন্সার করিক বুলে কার্তিক সেনারে মাতলু, কার্তিক গিরকে মেরাকৌ হাই বুলের, মেরাকৌ না বুলের, কিন্তু এরে সিনেমাহান কিন্তু নরেন্দ্র মোর প্রত্যেক কথা হুনে হুনে ইয়া করে গেল হানতে হান me CBFC Mumbai, CBFC মানে Central Board of Film Certification, বোম্বেত্ত করি আমি সেন্সার করুয়া আনলাং। যে ফিল্মহান সেন্সার অর, ও ফিল্মহান চুটিয়াও বুলনি না করের, এক নম্বর। স্ক্রিপ্টর মাঝে কোনো ল্যাঙ্গুয়েজে কোনো ইয়ে নেই। স্ক্রিপ্ট যেবাকা আমি সেন্সার করিয়ার, film Ahan sensor করতে হাবিত্তই কঠিন আনতে স্ক্রিপ্ট উহানর হংকরানিহান ইংলিশলো। এরে সেকেন্ড এহানর কিয়া, এ সেকেন্ড এহানর মাঝে এ কথাহান কিহান আছিল, উহানর মিনিংহান ইংলিশলো দেনা লাগে। এতা মি নিজেই করলুতা। মি অন্যগরাং দিলেগা তো 60-70 হাজার টাকা লইতারা। মি নিজে করলু, করিয়া ও ফিল্মহান সেন্সার অইয়া আহিল। মাততে গেলেগা পৈলাকার বিষ্ণুপ্রিয়া মণিপুরী। মাততে গেলেগা না, হুত্তুমু পৈলাকার বিষ্ণুপ্রিয়া মণিপুরীর সেন্সার সার্টিফিকেশন পাসেহান লক্ষণ, নরেন্দ্রনাথর প্রোডাকশনে, জবর নুঙেই, হীরেন্দ্র ডাইরেকশনে। এবাকাও ফিল্মহান মার্কেট লেই না অসে, শিলচরে করানি পরে মোরতাও পারিবারিক খানি সমস্যা আহিল। উহানে me film market খানি বন্ধ করেছু। এবাকা ত্রিপুরার মাঝে যিতইগা ফিল্মহান। লক্ষণ নেক্সট আহের 2-3 মাস বা 4 মাসর ভিতরে, এমারিকার ভিতরেই ত্রিপুরাত মার্কেটিং অইতই, ত্রিপুরার যেতা দর্শকে লক্ষণ না দেখেছি, তানুরে দোহানি অইতই, ত্রিপুরার দর্শক হাবি রেডি অইয়া থাইবাং। হীরেন্দা, এলা যে লেখরতা হে হীরেন্দা, বহু আগেত্ত তে এলা লেখর না। হীরেন্দার যত এলা লেংকরেছত, এতার হাবিত্ত ফেভারিট এলাহান কুংহান হীরেন্দা? মোর ফেভারিট এলাহান পরিত্রাণ সিনেমা অনাত মি কাটার হাদিত ফুলগতিতে। কাটার হাদিত ফুলগতিতে। এহান মাততে গেলে আহানি আহের। পয়লা প্রভাসদাই এহান হুনি আহিল। হা, কি বারো কাটালো বারো এলাহান হংকরলে তাকো বুলের। হাতে এহান কিসাদে হংকরলু বুলতে মি প্রভাসদাই ডাহিয়া ফিল্ম এহানর কা বুলিয়া, আমার তা আনা জানা চলি, মি গুয়াহাটিত আছিলু। তে সুপার আউরিতা। সুপার আউরিতে মি রোমান্টিক এলাহান মি কিসাদে হংকরলু। মি সুপার আনাত বইয়া বইয়া এলাহান মি কথা সুরলি করলু। হয়তো নিশ্চয় গিরিগিথানিয়ে হুনে থাইবা এলা। নিয়ামপারা নুংশি এলাহান কাটার হাদিত ফুলগতিতে। আমিও টাইম উহান অনবরত এলাহান এলা দিয়া, এলা দিয়া সড়কে দেয়ার। এরপরে আরাক এলাহান আহে তাই মোর থইগতি যেহান মি বোম্বেত গিয়া রেকর্ডিং করি আইলু, মোর বিথি বারো তুষারে দেছি। মোর এবাকা তুষারর কা মি বাখান করুরি বুলে মনে করবো, হয়তো গিরিগিথানি মনে করতা, কিন্তু তুষারর দিকে ট্যালেন্ট শৌ মি না দেহেছু এলা জগতে। কিয়া বুলতে, তা ফ্লাইটহানাত্ত লামের, বোম্বেত্ত দাদা মি আউরি রেকর্ডিং থ বুলের। আয়া লামিয়াও সুরগো না হুনেছে কিতাও না হুনেছে, স্টুডিও ডাইরেক্ট স্ক্রিপ্টহান ধরি। মি সুরগো আকরুম হুনুয়া ধরি, তার ডাবিং রুমত্ত ডাইরেক্ট এলা দের। উসাদে ট্যালেন্ট জুবিনরাং আহেতা, আসামিসর মাঝে। আমারতাও তুষাররাং উসাদে আছে। নিয়ামপারা আমি হারৌ, তুষারর দেখি মানু আগ পেয়া, তুষার আরাকেও আগে বরক। হাতে হীরেন্দার এবাকাতে প্রায় 4-5 বছর গ্যাপ লইয়া থাইলে film industry, Bishnupriya Manipuri film ইন্ডাস্ট্রিত। বিএমটিভিত নিয়ামপারা দর্শকে বারে বারে কমেন্ট করিয়া মাত্তারা হীরেন্দার নুয়া সিনেমাহান কুম্বাকা আইতই, হীরেন্দাই কুম্বাকা বারো সিনেমা করতই, হুত্তুমু কি করতই কি না করতই, আজি তার থতাত্ত আমি নিজে হুনি, হীরেন্দার ফিউচার প্ল্যানিং কিতা? হাই, মি ব্রেক লইলু কারণহান, এক নম্বর পারিবারিক ইয়ো কারণে, পারিবারিক শৌ সেটেল করানি লাগের। ও কারণে মি গাঙর আইয়া সেটেল অইলু। অয়া মোরও বহুত প্রশ্ন করলা, দাদা আর ফিল্ম না, মি আইলেই মনে করতারা তাই ফিল্ম আহান বারা শুটিং অর পাউরি। হ্যাঁ, হ্যাঁ। কিন্তু মি আকৌ বালা মোর ঘরর শুটিং আইলু হানক পিলা। হ্যাঁ, হ্যাঁ। আয়া দিল, বহুত আঙ্কল আমি হাই অইতই অইতই বুলে মি মানুরে তেম দিয়া আছু। কারণ হয়তো মি ঘর দুয়ার এখন করতে, কনস্ট্রাকশন করতে গেলে বাক্কা টাইম লাগে, সেটেলমেন্ট আনা, নিঙল শৌ ডাঙর অইলু, বিয়া দেনা, য়ারি বহুত আছে নে। এবাকা মি প্রায় ফ্রি অইলু, মোর শৌগো, মুনি শৌ সেটেল অইল, বা অইতই। হাতে মি এবাকা নেক্সট এ করতু তাই মি নরেন্দ্রর লগে এক নম্বর আসামিজ সিরিয়াল আহানাতে বা যাউরিগা, তার এই সিরিয়ালহান। দুই নম্বর ফিল্ম আহান অইতই বিগ বাজেটর ফিল্ম আহান, যেহান নাকি তিনহান ল্যাঙ্গুয়েজ অইতই, বিষ্ণুপ্রিয়া মণিপুরী ভাষায়, আসামিজ ভাষায়, বারো বাংলা। তিন ডাবিং অইতই তা তিনহান ল্যাঙ্গুয়েজে? না, ডাইরেক্ট ট্র্যাক লইতাঙাইতা। নুয়া যেহান সিনেমাহান যেহান করতেই, ওহানাত কি পুরানা কোনো হিরো হিরোইনর য়ারি বা না নুয়া কাস্টিং যেতা আছে, উতা করানির? হাই, নুয়া কাস্টিং তে নুয়াতা করানি লাগতই, কিয়া বুলতে ফিল্ম এহান অন্য টাইপর ফিল্ম আহান, যেহান নাকি তিনহান ল্যাঙ্গুয়েজ অইতই, বেঙ্গলি, আসামিজ, বারো আমার ঠার। আমার ঠারর বেসগো করিয়া করানিহান মি নাও মনাছিলু, actually Bengali base করেছিলু ফিল্মহান। মোর পুতকে মোরে, হিমাংশুয়ে মোরে মাতলা নাকিহান, বাবা উহান না করি। জাত এহানাত, মানুর জাতর গাত তি করতেইগা, আমার জাতর গাত তা নয় এনে করতেইগা নাই। বেশগো আমার ঠারহান থইয়া, এরপরে তি অন্য জাতে ইয়ে কর, প্রমোট কর বুললো। তো উহানাত মি তারে thanks দুরি কালতে যে চিন্তাহান তো সবই করেছে, আমার জাতহানর কাবিলা করেছে, মি তারে ধন্যবাদ দুরি। তো এক রুমো হতে কিহান, যেতা আর্টিস্টর আর ইয়ান। আর্টিস্টে এবাকা মি আমার মানু যদি মি হবা ট্যালেন্ট নিঙল পাউরি বা অ্যাক্টর পাউরি, যেমন পরি নাই নাঙহান ফিল্মহানর। পরি তো করে দেখি অনা লাগতো। মানে মোর যেহান থিঙ্কিংহান সিনেমাহান করেছু, থিঙ্কিং উহান, এমনও থিঙ্কিং আহান, যেসাদে সুন্দরী, মহাসুন্দরী, যেমন শ্রীদেবী, মরিয়া গিয়াও আজিতে হাবিরাং পরি দেবো কি তাইলে। উসাদে যদি অ্যাক্টর অ্যাক্ট্রেস আইতারা, বা যে কোনো জাতত্ত আহকা, মি উতারেই কাস্ট করতৌ, লগে বার আমার ঠারর যে জায়গা আছে, ওখানে মাঝে আমার supporting actor, actress আগত বলতে থাইতাই। তিতে গ্যাপ লইয়া নিয়ামপারা গেলেগা নাই। তোর গ্যাপ লো নাচে, থানার সময়হানাত নিয়ামপারা নুয়া নুয়া যেতা হিরো, যেমন সিদ্ধার্থর ডেকি হিরো আগো, তা দুহান তিনহান সিনেমা করিয়া গেলগা, সমাজরাং বাক্কাও নাঙও করলো। হিরেনদা তার কা বুলিয়া কিহান মেসেজ আনা হেতা? মি তার বহুত ধন্যবাদ দুরি। বারো যেতাইও থাক, তা ফিল্মর সংখ্যা বাড়াইলো আগদে, আগদে বারো যেহান পানিহান চপো বায়া থাইলে উ পানি তা গোতা হের। পানিহান হুদুয়া যে চলর উ হুতু ওতা কিন্তু থইল তার কি। হয়, হয়। রেস নাই ওতা কিন্তু থদেসে। মি আশা করুরি সিদ্ধার্থ বহুত কামিয়াব অইতই আগেদে। তারাতে আরাকউ হবা পারতা যে আমার জাতহানতে বাদে আসামিসর মাঝে হবা হবা অ্যালবামর এলার ইয়ে দেহুরি, ইউটিউবে দেহুরি, উতা দেহে মি তার হাদিয়া লাইকও করিয়া কমেন্টও দুরি মি। হাদিয়া তাইতে সাদে বউ আহানো পিলাং হিরেনদা ইলেকশন এলামর বুলিয়া। আজি যে মোর গারগত খুদ ফিতু বাহান পার দেহরে হান, এতাইল তাই নেতার বউ আহান মোরাং লাগে পড়ছে আর কি। আতে প্রায় দেখিয়া নাই নেতাই এর সাথে ইয়াকিয়ান থইতারা। মি জবর হারৌ ইয়া BJP activate member যেহানরে মাত্তারা, আস্তা গাঙহানরে প্রায় মানু কংগ্রেসত্ত বিজেপি তানিয়া জয়েন করুইলু, করিয়া মিও নিজে অ্যাক্টিভেট মেম্বার আগছু। লগে বারো মোরে শক্তি কেন্দ্র উগর ইনচার্জগো করেছি বিজেপিয়ে। তে মি নিজরে ধন্যবাদ দুরি যে হবা পার্টি আহানর লগে আসু। লগে তানু যদি বানা পেয়া যদি টিকিট দিতারা, মিও যদি সময় পাউরি ইলেকশন খেলানির, দশর সেবাতে করলু নাই, সমাজর তা করলু মাহিতে খানি, এরে সেবা আনো পেইলেতে, মি আশাতে থসু, আশা কিয়া না থই টাঙাইতা। কিন্তু সম্ভব হইলেতে মি খেলতৌ। নিয়ামপারা এলাও লেং করলে, হানতে, হিরেনদার গিথানকগো এলা লেং করলো, হিরেনদার সিনেমাত মাহি এলাগো মাহি আছিল, হানতে কিসাদে এলাহান, বৌদিগরতা নিয়ামপারা হবা পাইলে তা? বহুত হবা হবা এলা তিরতা আছে, জাতর প্রতি লিখেছে এলাও আছে, রোমান্টিক এলাও বহুত হবা লিখেছে। আধারে মিঙালর যত এলা হাবি তিরতা। বারো আরতাও তির না, ক্যাসেট নিগুলো চেইতে চেইতে তোর পদ্য তিরগো। হানতে কথা হান আদা কিহান, সমাজ হানাত চলানো ইলাং হানতে ইন্ডাস্ট্রিও না চলিল হানতে, এবার তো ক্যাসেটর আর ইতে নি। হয়, হয়। এলাহান নিকালতে এনি মাপানে মুফতে নিকালা, মুফতে হুনকা ওহান, পাবলিসিটির কা। হানতে আমিও পয়সা লাগালাং খাতে হাইতে নিকালিও করলাং সমাজর কা বুলিয়া। হানতে তের হাবিত্তই সুপারহিট এলা আনে তাই। না, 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 সকই জুনাকর মিঙালরে মাঙয়া জানা দে। না, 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 সকই। লগে জুবিন গার্গ, ধৃতিদীপা বর্মন, প্রেমর ইথুত তেই এলা আছে, আধারে মিঙালু এলা ইলো। তোর বৌদির যেতা এলা, এলার মাঝে মি আরাক এলা ঠিক পাউরিহান। ইমা বিষ্ণুপ্রিয়া মোর সরোবর থাম্পালগো। এতা এলাতেই লেখে এতা। বহুত হবা হবা ডিপ মিনিংর এলা লিখেছে। এলাহানও প্রায় হবা হবা সমারোহত চালিতারা। আমি নিয়ামপারা হারৌ হিরেনদার ডেকি মানু আগো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আছে। তার যেহান চিন্তাধারা সমাজর কা তার যেতা বলিদান বিষ্ণুপ্রিয়া মণিপুরী সমাজে কোনোদিন পাহুরে নোয়ারতাই। ভবিষ্যতে তা আরাকউ প্রকল্প নিয়া আহের, হিরেনদারে বারো আমি নোয়া করে দেখতাঙাই, নোয়া ফিল্মর ডাইরেকশন বারো অ্যাক্টিং করতে। আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজে থাইয়া আমার তা হব্বা ইন্ডাস্ট্রি আগন নেই, কিয়া নেই, আমার তা ফাইন্যান্সার আছে, তানু ইনভেস্ট করানি না মনেইতারা, কিয়া না করতারা, হব্বা রিটার্ন নাও আহে। আমি চানাতে মনেইয়ার, মাখানা চানা মনেইয়ার নিয়ামপারা, না কিতা হিরেনদা? হাই, উহানা তো ইয়ারি হান নাই। এবাকা আমার তা প্রবলেমহান কিহান আছে বুলতে, যেমন আসাম বারো ত্রিপুরা, দুইহানি মার্কেট নেই। বাংলাদেশও আনতে বহুত দূরের আর ইয়ান, ওহানও ওইতুই। আর আসামে হতে কিহান মালঠেপ, ত্রিপুরাত হতে কমিউনিটি হল। ত্রিপুরাত মি এবাকা হমিতু আজিবি আমি মার্কেট না করেছু, ফার্স্ট টাইম যিতু হান, লক্ষণ ফিল্ম আনলো। লক্ষণে বারো প্রেমর ইতু দইহান লইতুগা। হানতে আশা করুরি কমিউনিটি হলেতে কোনো দলাদলির প্রবলেম নেই। মালঠেপে হতে প্রবলেমহান কিহান, যেমন তিন দল অইতারা, গাঙ্গা কিহানা, দ্বি দল অইতারা। মেইন অইলতাই কীটাণু বারো ভাইরাস অইলতাই আমার সমাজে এরে দলাদলিহান। হয়, হয়। জরম বিয়ে করে খেই করতারা, এ দলাদলির কারণে। এহানে আমার সিনেমাত হেম্পার আয়া পড়ের। হয়, হয়। হানতে মালঠেপে সিনেমাহান দে হয়তো যেমন আগই দিল পারমিশনহান, মন্দির কমিটির সেক্রেটারি প্রেসিডেন্টে দিলা, হেরে উগরে দেহে নুয়ারতারাতাই বারো, হেরে দলুহানে কিয়া করতে, না, ফিল্ম বন্ধ করো, হাকিতা হাতা বলতে। না, তা সিনেমা দেখিয়া মালঠেপে চলতেতা। কিন্তু তানু কলি লাগতে কিতাও নেই। মালঠেপর ভিতরে ঠারাইতারা, ইমা ও তুলিয়া ঠারাইতারা, উপরে মাঝে মিটিং করে বুলিয়া, উপরে তানু তা চলের। কিন্তু সিনেমাহান যে উপদেশপূর্ণ সিনেমাহান চলিক বুলতে কোনো গাদ্দা সিনা হাতা নাই কিতা নাগই, উপরে তানু উহান বন্ধ করানির চেষ্টা করতারা। হাই, উহান তো উহান বুলিয়া নাগই। মালঠেপে আমি দেহিয়ার তাস খেলিয়াও নিয়াম পারা ভূষণ বইয়া থাইতারা। এহান নেক্সট জেনারেশন যেতা আহের উহানর কা নাগই মেসেজ আহান, দয়া করে উসাদে না দিক। ইউথ যেতা আছি, এবাকা আজিকালিকার গাবুরা পুরি জেলে আছি, তানুরাং শক্তি মেসেজ আহান যারগা। বিষ্ণুপ্রিয়া মণিপুরী সমাজর ইন্ডাস্ট্রিগো ডাঙর করানিকা বুলিয়া বিএমটিভি এবাকাও লাগিয়া আছে। নিয়াম পারা হাব্বিরে হেইচা করিয়ার বারে বারে আমার বিএমটিভিরে ডোনেশন দিক। আমারে ডোনেশন দেনা মনিলে যে লাভ ভিডিওগো লাস্টে দে আমার এসোসিয়েশনর অ্যাকাউন্ট নাম্বার হাবিতা আছে। বারে বারে আমি হেইচা করিয়ার ডোনেশন দেনার কা বুলিয়া, কিন্তু আমার সমাজ এহানাত হুক্কাং মনর মানু নিয়াম, চানাতে মনেয়ার, দেনাতে না মনেয়ার। এহানর হব্বা প্রমাণ আহান নাহুমালারাংতো মি দেনা মনাউরি। নাহুমালাই কিতা করতারা, তানু যদি হুকাং মসজিদ আগো যদি হংকরতারা কোনো উপিত, আইতে জিতেগা ফিরতে আইতে তানু তা নিক্কা দিন দিন দেনা লাগে, তানু তা 10 টাকা, 5 টাকা, 10 টাকা, 5 টাকা, 20 টাকা, এসাদে দিতারাগা। কিন্তু ও জাগাত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ওরহান কিয়ান মালঠেপ আগো হংকরলে সরকারে দিলে তে আমি হংকরতাঙাই, নাইলে নাও হংকরতাঙাই। এহান আমার মেন্টালিটিহান। চাণক্যই মাতিয়া গেছেগা তাই যে গিরকগই তার কামাইত্ত দান করে পারের, উগরতা হীন সময়হান, দুঃখর সময়হান কম যিতই আর কি। হাতে ও দানর যেহান ভাবুহান আরাকৌ থানা থক, আমার এই ইন্ডাস্ট্রিগো ডাঙর করানিকা বুলে যত ডোনেশন দিতাঙাই তত হবা, ভবিষ্যতে আমার তা আরাকৌ অ্যাক্টর অ্যাক্ট্রেস হাবিতা নুকলিয়া আইতই। আজি হিরেনদার লগে আমি যেহান দেহাদেহিহান করলাং, নিয়াম পারা হারৌ ইলাং। তার নেক্সট এপিসোডহান এহান। এর আগেকার এপিসোডহান যদি কোনোগই না চেয়া থাইলে চা দিবাং, অলরেডি আমার চ্যানেলগত আছে। বিএমটিভির ইউটিউব চ্যানেলগো যেগো আছে, এগো হাব্বিয়ে সাবস্ক্রাইব করিক। যদি কোনোগো আছে যেতাই করানি নুয়ারতারা, তানুরে বাগাদিক কিসাদে সাবস্ক্রাইব করানি, লাইক করিক। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যেতা মানু আছি, হাব্বি কুম্পেই কুম্পেই আস্তা পৃথিবীগর মাঝে আছি, এতা হাব্বিরে আমার এই ভিডিওতা শেয়ার করে দিক, যাহাতে হাব্বিয়ে হারপাগা আমার তাও এসাদে প্ল্যাটফর্ম হঙইয়া আছে, এসাদে করানির আমি চেষ্টা করিয়ার। বিএমটিভিরে আশীর্বাদ দিক, বর দিক। হিরেনদা, নিয়াম পারা হারৌ লাগিল। নমস্কার, গিরিগিথানি হাব্বিরে মি নমস্কার দৌরি। মি এরে যে দলাদলির গজেই, হুকাং সিনেমা আহান, শর্ট ফিল্ম আহান করুরি, যেহানর নাঙহান ফিটা। ওহানো me as a advertisement করুরি পারা। ওহান আনার পরে এমনি হারপিতারাই যে ফিল্মহান নিয়াম নাই, 9-10 মিনিট বা 15 মিনিট ম্যাক্সিমাম। ওহান ইউটিউবে এরেইতাঙাই, গিরিগিথানি হাবিয়ে চানাকা মি রিকোয়েস্ট করুরি। থাইক আমি লগে বিএমটিভিত, হাব্বিরে বারো হমাকাত করে আমি কৃষ্ণকান্ত সিংহ বিদায় চাউরি। নমস্কার।